이 노래 가사 좋네 이 노래 가사 좋네요 너는 거기서 뭐 먹고 있냐? 나 저걸 위해서 노래 한 거 해야겠다 아니 아니 또 이리와봐 오늘날 이쁘는데 새해 복 많이 받았는가? 누가? 아줌마 카메라 찍어서 가러 가 아우 나 감기 잃었다고 생명척까지 사줘 고마워 나 이런 현찰이 좋은데 치러 야 알았어요 왜 아저씨들이 거기 앉아 왜 옆으로 좀 가 못 놀이요 그 집압 한 번 하자 그 집압 어? 야 이리와봐 너 일라봐 새해가 말고 야 재패를 보고 가니 팍 걸어보라 저거지 일라봐 야 요가 어르신들이 많이 오셨잖아 새해 인사들 좀 먹어 와야지 그래야 오늘 밤에 수청을 들 거 아니냐 이 멍청아 아휴 저거지 쪽팔리게 안오래 아 일라봐 아 이거 안되겠다 확실히 팽이 따로 있네 나하고는 안 어울리는가 봐 치러는 거 그 뭘로 박았어 폴카로 추억의 노래 폴카 폴카 새해가 밝아서 야 이리와라 어르신들 오늘 폴카 폴카가 두 번 나오네 어? 한 번 밖에 아침 밖에 왔는데 또 한 번 하니까 이거 좀 채워주세요 이거 이제 이거 끝나면은 또 이제 우리 백수가 또 신나게 하려나 동동구름 하려나 우리 팔선인가 하려나 저거 천연이 나올 거예요 오늘 신년에 여러분들 다 운수대통을 하고 신년 운수해 봐준다고 하더라고 준비됐지 대가리만 끄덕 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 해 같았냐 덜 남았다 어? 피 막으면 되지 지랄구 에? 추워? 어? 오늘날 출몬 저 난로 걸어가 어? 아 뭘 추워있어 아 움직여 막 주면 앉아서 웃들이 막 흔들어 아 남성분들 아랫투를 흔들어갖구나 저거씨 빼서 노래 한곡 더 올라 했더니 못 어겄네 노래 한곡 더 헛가요? 예? 그러면 신청을 허시오 내가 3,800 내가 4곡이 늘었네 4곡이 더 늘었어 뭔 노래 해드릴까? 얼굴은 박탈질 아까 했는데 저거씨 포약같은 친구 알았어 포약같은 친구 남자만 늘려면 애이가 될거야 아 이 강국조 아따 안녕하시오 사모님 오늘 또 오셨네 새해 복 많이 받으시고 항상 아름답게 사시길 바라겠습니다 고개 들어요 뭘 쭉 발려도 그럴거나 포약같은 친구 그러지 고개 들어요 호수 난 멀어 그대 자세히 이해를 지켜라 자신보다 요동 좋고 돈보다 역할 참여와라 자네와는 고약한 경기야 아하 사는 날까지 자세히 이해를 지켜라 같이 가세 고약한 경기야 고맙습니다 고맙습니다 한글자막 by 한효정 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 한글자막 by 한효정